ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ และกด Subscribe เมื่อทำเป็นทีมมา เราจะได้พบกันเพื่อรับฟังสารธรรมข้อคิดดี ท่านผู้ฟังรายการทานธรรมทางสงบในค่ำคืนนี้ อาตมาภาพพระครูปลัดอุทัยรัตนปัญโญ ด็อกเตอร์ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร ก็ได้มาพบปะกับญาติโยมทุกๆ วันศุกร์ของสัปดาห์ ซึ่งวันนี้ก็เป๋นวันศุกร์ตี้ 15 ขึ้น 1 ค่ำ เดือน 12 เหนือ เดือน 10 ใต้ ก็วันนี้มาแปลก โดยก๋านนำเอาเพลงสรรเสริญพระพุทธเจ้ามาออกอากาศ ญาติโยมได้ฟัง เปลี่ยนบรรยากาศใหม่ ได้ฟังซอมาก็หลายเตื้อหลายหนละ เดี๋ยวจะได้เปลี่ยนอัดสปอตใหม่ละ เพราะว่าอันใจ๊มาเมินละ ก็ขอกราบขอบพระคุณท่านพระครูสมุห์วิสุวัฒน์ สุวัจโจ เจ้าอาวาสวัดฝายหิน ตี้เมตตาหื้อนำเอารายก๋านทุกๆ รายก๋านมาออกอากาศ ญาติโยมก็สามารถฟังอยู่ตี้ตางบ้านได้ ธรรมะเป๋นของสาธารณะ สามารถฟังได้ทุกเพศทุกวัย บ่จ๋ำกัดเพศ บ่จ๋ำกัดวัย หากว่าเฮามีธรรมะอยู่ในหัวจิตหัวใจ๋ บ้านเมืองทุกหนทุกแห่ง ต้องก๋านคน ต้องก๋านคนมีศีลมีธรรม ต้องก๋านคนมีธรรมะ เปื้อตี้จะนำเอาบุคคลเหล่าเนี้ยนะ ขึ้นเข้าสู่เป้าหมายปลายทางของก๋านดำเนินชีวิต ชีวิตของมนุษย์เฮาตี้พระพุทธเจ้าเปิ้นตรัสไว้ว่า อนิจจัง ทุกขัง อนัตตา มันเปลี่ยนไปตลอด มันบ่จีรังยั่งยืน เฮาบ่สามารถจะฮู้ได้ว่าเฮาจะอยู่ไปหั้นเมินก่อ หรือว่าเฮาจะอยู่ได้เมินตลอดไหนนะ เฮาก็ยังบ่ฮู้กับตั๋วเก่า แต่สิ่งตี้แน่ๆ นั่นก็คือว่าสร้างคุณงามความดีเอาไว้ เปื้อตี้จะเป๋นประโยชน์ต่อสาธารณชน ต่ออนุชนรุ่นหลัง เฮาสังเกตว่าวัดวาอาราม เจดีย์ วิหาร อะหยังต่างๆ เหล่าเนี้ย ก็เฮาก็ได้มาจากน้ำพักน้ำแรงของคนสมัยแต่ก่อน ตี้เปิ้นสร้างเอาไว้ พอเปิ้นสร้างไว้แล้วเนี่ยนะ เปิ้นก็บ่ได้เอาไปไหน เปิ้นต๋ายไป เปิ้นก็ทิ้งมรดกเหล่าเนี้ยหื้อลูกหื้อหลาน เพราะฉะนั้นก็บ่ว่าจะเป๋นตี้ดินตี้บ้าน ป้อแม่มอบมรดกไปหื้อลูกหื้อหลาน หื้อได้กิ๋นได้ใจ๊ หื้อบริโภค เปิ้นทิ้งมรดก ทิ้งสมบัติอันล้ำค่า แผ่นดิน ผืนแผ่นดินแห่งเนี้ย ไว้หื้อลูกหื้อหลาน ก็มาจากก๋านปฏิบัติธรรมะ คือทำต๋ามหน้าตี้ของคนสมัยก่อน มีหลายคู่หลายคน เทพเทวดา แม้กระทั่งพระอานนท์ทูลถามพระเจ้าว่า ใผก็นับถือพระองค์หมดเลย ใผก็มากราบพระองค์ พระองค์นับถือใผมากตี้สุด พระพุทธเจ้าเปิ้นก็นับถือธรรมะ จริงๆ แล้วธรรมะก็คือหน้าตี้นั่นแหละ กราบหน้าตี้ เคารพต่อหน้าตี้ ถ้าใผก็ต๋ามหื้อเกียรติกับหน้าตี้ของตั๋วเก่าตี้ทำ เป๋นตำรวจก็ต้องฮักศักดิ์ศรีของความเป๋นตำรวจ ฮักหน้าตี้ของความเป๋นตำรวจ เป๋นทหารก็ฮักหน้าตี้ในความเป๋นทหาร เป๋นครูก็ทำหน้าตี้ความเป๋นครูหื้อเต๋มแบบ เป๋นพระสงฆ์ก็ต้องทำต๋ามหน้าตี้ของพระสงฆ์ เป๋นป้อเป๋นแม่คน ป้อคนแม่คน ก็ต้องทำต๋ามหน้าตี้ตี้ธรรมชาติ แต่ตี้บ้านเมืองเฮาเดือดร้อนอยู่ทุกวี่ทุกวัน เพราะเฮาบ่เคารพต่อหน้าตี้ พอได้เป๋นใหญ่เป๋นโต ได้เป๋นป้อคนแม่คน ได้เป๋นทหารเป๋นตำรวจ ได้ยศถาบรรดาศักดิ์ ลืมศักดิ์ศรี หรือลืมธรรมะ ลืมหน้าตี้ของตน ปากั๋นปฏิบัตินอกรีตนอกรอย บ่อยู่กับร่องกับรอย มันก็เลยเกิดปัญหาขึ้นมานะญาติโยม เพราะฉะนั้นคนตี้ปฏิบัติฮักษาหน้าตี้ ดูแลหน้าตี้ตั๋วเองหื้อดีตี้สุด บุคคลนั้นจะมีแต่ความเจริญ ตี้บอกว่า ธรรมจารีสุขังเสติ ผู้ประพฤติปฏิบัติธรรม ย่อมอยู่เป๋นสุข สุขกายสุขใจ๋ ผู้ปฏิบัติธรรมย่อมอยู่เป๋นสุข แต่ถ้าตรงกั๋นข้ามล่ะ คนบ่ทำต๋ามหน้าตี้ มีหน้าตี้ตี้ได้ฮับมอบหมาย แต่บ่ปฏิบัติต๋าม ต่อหื้อเป๋นเจ้าคนนายคน ต่อหื้อเป๋นป้อคนแม่คน ต่อหื้อมียศถาบรรดาศักดิ์ ต่อหื้อมีเงินมีทองมากมายขนาดไหนก็ต๋าม แต่ถ้าละเลยต่อหน้าตี้เนี่ย บ่หื้อความเคารพต่อหน้าตี้ บ่หื้อเกียรติกับหน้าตี้ บุคคลผู้นี้ก็ล่มสลาย บ่สามารถตี้จะไต่ไปเถิงเป้าหมายปลายทางของชีวิตได้ หันมานักแล้วญาติโยม หันมาหลายรายละ ตี้ทำตั๋วแบบนี้ เพราะฉะนั้นก็หลักธรรมะในทางพุทธศาสนาเนี่ย เปิ้นถึงสอนคนเฮามีศีล สมาธิ ปัญญา ตั๋วนี้ละตี้พระพุทธเจ้าเปิ้นเน้นมากตี้สุด ปัจจุบันนี้พระสงฆ์แต่ละจังหวัดจะได้ฮับมอบหมาย ปากั๋นปฏิบัติต๋ามศีลห้า ต๋ามหลักของศีลห้า ตี้เป๋นโครงก๋านของสมเด็จพระมหารัชมังคลาจารย์ของวัดปากน้ำ เปื้อหื้อญาติโยมเข้าใจ๋ กำว่าศีลมันคืออะหยัง ธรรมคืออะหยัง ถ้านักเรียนละอ่อนน้อย คนใหญ่ คนหนุ่มคนสาว บ่ฮู้จักหน้าตี้ของตั๋วเก่าเนี่ย ลำบากญาติโยม ไปปฏิบัติต๋ามอำนาจของตั๋วเก่า ปฏิบัติต๋ามความต้องก๋านของตั๋วเก่า ป่อยปละละเลย หรือปลุกระดมหื้อละอ่อน หื้อละอ่อนเข้าใจ๋ผิด เสี้ยมสอนละอ่อน ถ้าแปลเป๋นภาษาบ้านเฮาก็ว่าล้างสมองละอ่อน ละอ่อนก็เลยจังคนนั้นจังคนนี้ จังแต๊จังว่า ก็เพราะเฮาได้เฮาปลูกฝังละอ่อนนี่ แล้วมีค่าตอบแทนหื้อละอ่อน นี่แหละญาติโยมสาธุชนทั้งหลาย ทุกคนเกิดมามีหน้าตี้ ผลหมากรากไม้อยู่ในป่าในเขาในดงในดอน เขาก็ทำหน้าตี้ของเขา เฮาต่างหากตี้บ่เข้าใจ๋ เฮาต่างหากตี้บ่เข้าใจ๋หน้าตี้ เฮาต่างหากตี้บ่เข้าใจ๋งานตี้ได้ฮับ ตี้เปิ้นมอบหมาย ธรรมชาติเปิ้นมอบหมายหื้อมา มันก็เลยเกิดปัญหาขึ้นมาเลย พอเกิดปัญหาขึ้นมาขึ้นปุ๊บเนี่ย ใผเดือดร้อนอะ ญาติโยมลองกึ๊ดหื้อดี อย่างคนตี้จบก๋านศึกษาสูงๆ มีความฮู้เรื่องสารเคมี มีความฮู้เรื่องคอมพิวเตอร์ มีความฮู้เรื่องเทคโนโลยีสูงๆ แม้นเอาสตางค์เปิ้น สตางค์ญาติสตางค์โยมเก็บไว้ เอาไว้กิ๋นยามเฒ่ายามแก่ โดนแก๊งคอลเซ็นเตอร์ฮูดไปหมด แล้วเอ็กละอ่อนน้อยเยาวชนของชาติ ติดยาบ้า ติดยามา ติดยาอี สามี ป้อละอ่อนก็ติดยาบ้ายามา ฆ่าป้อฆ่าแม่ฆ่าลูก เพราะว่าบ่มียาตี้จะมาเสพ คนตี้ผลิตสิ่งเหล่านี้ขึ้นมา ฮู้ทั้งฮู้ ฮู้อยู่แก่จิต ฮู้อยู่แก่ใจ๋ ฮู้ว่าสิ่งเหล่านี้มันเป๋นอันตรายต่อสังคม ก็ยังก็ปากั๋นมาทำอยู่ หันก่อญาติโยม อันนี้คนบ่ฮู้จักหน้าตี้ เฮามีความฮู้เรื่องคอมพิวเตอร์ เฮาก็สอนคอมพิวเตอร์ เอาคอมพิวเตอร์ไปใจ๊หื้อเกิดประโยชน์ คอมพิวเตอร์หรือเทคโนโลยีเนี่ย ถ้าจะเปรียบเทียบเหมือนกับดาบสองคม เป๋นดาบสองคมนะญาติ ดาบสองคมเนี่ยมันสามารถตี้จะไปฟันต้นไม้ตุงหยังก็ได้หมด แต่ถ้าคนใจ๊บ่ถูกมันจะถูกฆ่าตั๋วเก่าได้ทางอ้อม มันเศร้าสลดใจ๋เป๋นอย่างมาก เคยหันข่าวนี้หน้าหนังสือพิมพ์ ข่าวในโทรทัศน์ ยาบ้ายาม้า คลั่งยาบ้ายาม้า ฆ่าละอ่อน เป๋นซึ่งเป๋นวัยตี้ก่ำลังจะเป๋นก่ำลังสำคัญของบ้านของเมือง ก็ต้องมาเสียชีวิต ป้อแม่นี่สูญเสียลูก เพราะคนขับเมายาบ้า ขับรถเอาไปจนละอ่อน เมื่อบ่กี่เดือนตี้ผ่านมาเนี่ย สองผัวเมียก่ำลังซื้อกิ๋นทุเรียน พอซื้อทุเรียน ก่ำลังซื้อทุเรียนอยู่ ปรากฏว่ารถคันนั้นน่ะเมายาบ้า คนขับเสพยาบ้า เข้ามาจ๋นน่ะญาติ ร้านขายทุเรียนเละหมด ต๋อนนี้บ่ปอเตื้อ เจ้าสาวใก้จะแต่งงานกั๋นละ เปิ้นมาแอ่วมากิ๋นกั๋น ฮันนีมูน ถูกรถจ๋นเสียชีวิตคาตี้เลย ฝ่ายป้อจายพิก๋านตลอดชีวิต หันก่อญาติโยม อันนี้แหละนะฮะ เฮาอยากจะเน้นนัก เน้นตี้สุดเลยนะ ตั้งแต่เยาวชนของชาติ เฮียนฮู้เกี่ยวกับหิริโอตตัปปะ หิริโอตตัปปะ หิริแปลว่าความละอายแก่ใจ๋ โอตตัปปะ ความเกรงกลัวต่อบาป อาตมาภาพได้อู้เมื่อครั้งก่อนแล้วว่า คนตี้เป๋นบัณฑิต คนตี้เป๋นบัณฑิตเนี่ย มีลักษณะเป๋นอย่างใด เฮาก็ฮู้อยู่ ลักษณะของบัณฑิตนี่หมายความว่า ตี้อาตมาภาพได้อู้ว่าบัณฑิตเนี่ย คือนึ่งนะ หันความลำบากของคนอื่น หันชีวิตของคนอื่น เหมือนความเดือดร้อนของตั๋วเก่า เหมือนชีวิตตั๋วเองนี่แหละ จะกิ๋นจะฆ่าจะเฆ็่นจะฆ่าใผ ก็เหมือนกับว่าทำร้ายตั๋ว ถ้าไปทำร้ายคนอื่นเหมือนกับทำร้ายตั๋วเก่า เอาใจ๋เขามาใส่ใจ๋เฮา นะ นี่มันเป๋นลักษณะของบัณฑิต หันหญิงอื่นชายอื่น เปรียบเสมือนพ่อแม่ผู้บังเกิดเกล้า นี่เปิ้นก็ฮ้องบัณฑิตในทัศนะของพุทธศาสนา เห็นทรัพย์สมบัติของผู้อื่นเหมือนก้อนหินก้อนทรายที่วางอยู่ข้างๆ ถนน ไม่มีคุณค่าสำหรับเรา เพราะมันเป๋นทรัพย์ของคนอื่นเนี่ย บ่ใจ้ทรัพย์ของเฮา อันนี้เป๋นบัณฑิตในทางพุทธศาสนา อันนี้ย้ำเตือนหันไว้นึ่ง แต่คนตี้ผลิตยาบ้า ยาม้า ยาอี หยังต่างๆ นานาเนี่ย มีจิตใต้สำนึก ละอ่อนเยาวชนของชาติตี้ก่ำลังเจริญเติบโตก้าวหน้า จะเป๋นก๋ำลังสำคัญของประเทศชาติบ้านเมืองในอนาคต หนุ่มสาวก่ำลังเนี่ย อย่างกู่เนี่ยไปก่ำลังจะแต่งงานกั๋นเนี่ย คนกิ๋นยาเสพยาบ้า แล้วเอาขับรถ ควบคุมรถบ่อยู่ เอามาจ๋นเสียชีวิตคาตี้เลย เจ้าบ่าวก็ก๋ายเป๋นคนพิการไป ป้อแม่มีลูกคนเดียว มีแม่ญิงคนเดียว ฝ่ายนึ่งก็มีผู้จายคนเดียว แล้วญาติโยมมากึ๊ดหื้อดีลอ ป้อแม่แตนตี้จะหื้อลูกมาปิดต๋าเวลาต๋าย กลับเป๋นว่าจะต้องมาปิดต๋าลูก ต๋ายในสิ่งตี้อันสมควร ป้อแม่แตนตี้จะดูหื้อรอหื้อลูกมาดูแล ยามเฒ่ายามแก่ ป้อนข้าวป้อนน้ำหื้อป้อหื้อแม่ ปรากฏว่าป้อแม่ต้องมาป้อนข้าวป้อนน้ำหื้อลูกซึ่งพิการ นี่มันคืออะหยังญาติโยมลองกึ๊ด สาเหตุจากคนบ่มีธรรมะ บ่ฮู้จักหน้าตี้ว่าตั๋วเก่า ฮู้เรื่องสารเคมี ฮู้เรื่องเทคโนโลยี แต่นำเอาไปใจ๊ตี้มันบ่ถูก เดี๋ยวนี้ยาบ้ายาม้ายาอีเนี่ย โอ้ ญาติโยม ติดกั๋นงอมแงม ละอ่อนซึ่งเป๋นเยาวชนของชาติ เยาวชนของชาติจะต้องมามีอันเป๋นไปในลักษณะเช่นนี้ เป๋นลูกเป๋นหลานเฮาจะกึ๊ดอย่างใด เดี๋ยวนี้มันเข้าไปทุกหนทุกซอกทุกซอยทุกหนทุกแห่ง แม้กระทั่งพระสงฆ์องค์ข้าเจ้าก็ยังโดน พระสงฆ์องค์ข้าเจ้าก็ยังโดนนะ โดนยาบ้ายาม้านี่แหละ ไปเสพ ตาสีตาสา บ้านนอกคอกนา ฮู้เรื่องก่อ ยาบ้ายาม้า สารเคมีต่างๆ เนี่ย สารแอมเฟตามีนต่างๆ นานานะ ผสมกั๋นอย่างใดเปิ้นบ่ฮู้เรื่อง เปิ้นอยู่บ้านนอกคอกนา ทำไฮ่ไถนา เก็บเกี่ยวข้าว ก็มีความสุขสบายละ ถิงแม้บ่มีปริญญาเป๋นใบ แต่เจ้าไฮ่เจ้านาเปิ้นมีปริญญาใจ๋ คือนั่นคือหลักธรรม คือศีลธรรม จะคดจะโกงใผก็บ่กล้าเยียะ เดี๋ยวนี้มีครบทุกอย่าง ครบวงจรเลยญาติโยม อยู่ดีๆ ก็มีแก๊งคอลเซ็นเตอร์มาละ บอกจื้อบอกนามสกุลด้วยนะ อาตมาก็เลยอธิบายว่า โยม ทำอาชีพนี้มันรวยไหม แกก็ย้อนถามว่า อะไรเหรอคะ ถามว่า ทำอาชีพเนี้ย ทำอาชีพแก๊งคอลเซ็นเตอร์เนี่ย แกก็จะปฏิเสธว่า หนูไม่ใช่แก๊งคอลเซ็นเตอร์ แล้วหนูรู้ได้ไงว่าอาตมามีเงินฝาก อะหยังก็ไปกดอะหยัง เขาเรียกว่า วัดอีอ้อนอีเอิ้นหยังก็บ่ฮู้ ซึ่งอาตมาไม่เคยมี แต่รู้จักชื่ออาตมาได้ยังไง มันก็เรียก มันก็วางหูอะ แถมคนนึ่งซ้ำยิ่งกว่านี้ บอกจื้อคนตี้ข้าง คนตี้เป๋นน้องเขย น้องเขยอาตมาภาพ ถามจื้อนี้มีก่อเจ้า ต้านแม่นก่อ บอกบ่ใจ้ฮะ นี่เป๋นคนฮู้จักกั๋น อ๋อ นะ ขอสายกับเปิ้นได้ก่อ โห เปิ้นบ่อยู่นี่ เปิ้นไปไหน ของเบอร์เปิ้นก็เปลี่ยนใหม่ละ เออ ต้านนั้น เซ็นฮับเอาสตางค์ก้าอัน หยัง ก้าอันหม้อแปลงไฟกำเหรอ เอ๊ะ อาตมาว่า โอ้ มันเป๋นจั่งใด คือหม้อแปลงไฟเปิ้นใจ๊สามอันสี่อันเนี่ย เฮาจะต้อง ต๋อนตี้เปิ้นมาเนี่ย เปิ้นมาเจ้าอะ ต๋อนนี้เฮาเลิกเจ้าแล้ว แล้วก็ต้องคืนเงินหื้อหม้อละ 30,000 สี่หม้อก็แสนป๋ายอะ อีนี่แล้วว่า อาตมาก็เลยถามว่า แล้วจะต้องมีหลักฐานอะหยังพ่อง มีสักอย่าง แค่โอนจื้อบ่ได้อะ แล้วใหญ่ใดอะ จะเป๋นต้องโอนบัญชีเข้าบัญชีอาตมา จะต้องได้บอกเลขตี้บัญชี ก็ได้บอกรหัส รหัสอย่างกู้สิ่งกู้อย่างเนี่ย รหัสอะหยังวะ ไอ้เลข 13 หลักอะ ก็เข้าแก๊งมาเลยญาติโยม ถ้าบอกตัวเอง มันก็จะถอนเงินได้หมดอะ ก็เลยอธิบายหื้อเขาฟังว่า ถ้าสมมุติเรื่องนี้เป๋นเรื่องจริงเนี่ย อาตมาภาพจะไปตี้การไฟฟ้า จะไปยกเลิกตี้การไฟฟ้า บอกจื้อนามสกุลเนี่ย เปิ้นลิงก์หากั๋นกำเดียวนะ มันวางหูเลยญาติโยม มันวางหูเลย มันโทรมาแถม แต่ว่านั้นเป๋นแม่ญิง บ่ได้เป๋นป้อจาย โทรมาเรื่องเนี้ย ก็เลยสอนว่า ตะวาก็มีคนโทรมา โทรมาเรื่องเนี้ย โทรมาเรื่องเกี่ยวกับก๋านยืม ก๋านใจ๊หม้อแปลงไฟ แต่พอเช็คเข้าไปแล้วมันบ่ใจ้ ก็เลยอธิบายหื้อเขาฟัง อธิบายหื้อเขาฟังเรื่องเกี่ยวกับก๋านใจ๊ความฮู้ตี้บ่ถูกต้อง ทั้งๆ ตี้มีก๋านศึกษาสูง แต่จิตใจ๋หรือคุณธรรมนี่ต่ำ ใจ๋คุณธรรมนี่ต่ำทราม แกก็เงียบไปนะ แกก็ฟังอยู่ มันบ่มีไหนหรอกเธอ หม้อแปลงไฟเขาซื้อมา เขาไม่ได้ไปเช่าที่ไหน เขาซื้อมา บางคนมัน ถ้าสมมุติว่า ญาติโยมฮะ ถ้าสมมุติว่ามีแก๊งคอลเซ็นเตอร์เนี่ย เปิ้นโทรมาหื้อเอาอะหยังกระจ่างเต๊อะ มีวัสดุตี้เฮาบ่ได้จ่าย เฮาบ่ได้สั่งซื้อเนี่ย บ่ต้องฮับฮะ บ่ต้องฮับเลย บ่ต้องฮับอย่างเดียวเท่านั้นนะ มันก็จบ ถ้าฮับเสี้ยงสตางค์ บอกว่าคุณส่ง คุณสั่ง บอกบ่ได้สั่ง ก็บ่ต้องเสี้ยงตังค์ แล้วก็บอกละอ่อนเลย ก่อนจะออกจากบ้าน สมมุติมีคนใจ๊ก็ดี มีญาติก็ดี มาพักตี้บ้าน หมู่นี้นี่มันจะหัวไว สมองไว สมมุติว่ามีญาติมาจากต่างจังหวัดมาพักบ้านเฮา มันฮู้เลย แล้วพอเฮาออกจากบ้านไปปุ๊บ มันจะบอกเจ้านายสั่งหื้อมาเอารถคันเนี้ยครับ แล้วก็ปลอมเสียงด้วยนะ สอบปลอมเสียงเหมือนกับเจ้านายเลย มีฮูปเจ้านายด้วยนะ ผมเป็นเพื่อนเขา อันนี้ประสบอุบัติเหตุเนี่ยนะ จะต้องเอารถคันนี้ไปช่วย ไปรับผู้โดยสารนั่นนั่นนี่ เจ้าของบ้านบอกทุกคน แขกตี้มาบ้านบ่ฮู้เรื่องฮู้ราว ก็หื้อกุญแจไป เรียบร้อยไปเลย หายไป เอาละคราวนี้ กลายเป๋นเรื่องใหญ่ละ เจ้าของบ้านถามว่า เฮ้ย เปิ้นไปเยียะหยังเนี่ย มันโทรมาถาม เบอร์โทรศัพท์ก็มี ไลน์ก็มี จะได้มาถาม เฮาจะต้อง ก่อนตี้จะเอาอะหยังไปเนี่ยนะ ก่อนตี้ ถ้ามีคนมาเอาอะหยังเนี่ย หื้อกดไลน์หากำเน่อ แล้วไลน์เนี่ยนะ มันสามารถผ่อหน้ากั๋นได้ หันหน้าหันต๋ากั๋นได้ ไลน์เนี่ย เฮาหันขึ้นมาปุ๊บ โอ้ อันนี้มันบ่ใจ้นี่ คนละคน เฮาบ่ได้ใจ๊มา แจ้งยับเลย แจ้งตำรวจยับเลย นี่มันเกยมีเหตุก๋ารณ์เกิดขึ้นครั้งนึ่ง ญาติโยม ในวัดวัดนึ่ง วัดตี้เป๋นวัดแก่ วัดเก่าแก่ เจ้าอาวาสไปเจริญพุทธมนต์ พุทธาภิเษกพระ แล้วก็คนเฝ้ากุฏิน่ะ ถือกุญแจตู้พระ กุญแจตู้พระในกรงเหล็กอะหยังต่างๆ เนี่ย ดูกุญแจ สักจ๋ำล่ำ ไปสักกำ บอกหลวงพ่อให้มา มันมีรถต๋าโล่ด้วยนะ เหมือนกับตำรวจใส่เครื่องท่อน พ่อบอกให้มาเอาพระองค์เนี้ยไปร่วมพิธีกรรมว่ะ ไอ้น้อยก็ละอ่อนคนนี้ก็หูขี้มีดัง อยากก็ยกรถพระไปของเก่าๆ ไปอะ เรียบร้อยเลย กว่าจะตวยมาได้นี่ญาติโยม โอ้โห เสี้ยงเงินฮู้สักเต้าใด ไปสกัดกั้น บังเอิญมีกล้องวงจรปิด มีหยังปิด สามารถผ่อหน้าได้ก็ โอ้ กว่าจะยับได้ แล้วบ่าเดี่ยวซ้ำปิดหน้าปิดต๋า ใส่หน้ากาก ใส่หยังก็บ่แถม ก็เลยก๋ายเป๋นว่า โอ้โห ติดต๋ามยากละ ต๋ามยากละ เพราะฉะนั้นก็สิ่งตี้สำคัญมากตี้สุดของก๋านดำเนินชีวิตเนี่ย นั้นก็คือตัดความโลภนี่ออก ถ้าตัดความโลภออกเนี่ย ทุกอย่างก็อาจจะจบ เฮามีความโลภ แต่ถ้าตราบใดเมื่อเฮายังมีความโลภ เปิ้นเสนอมานี่ ปะเถอะ ต๋าโจ้เลยอะ หวังว่าจะได้ข้าวของ อยากจะได้สิ่งหั้นสิ่งนี้ ผลสุดท้ายเป๋นจั่งใด เพราะของฟรีบ่มีในโลกนี้ ของฟรีบ่มีในโลก บางทีก็เอาแบงก์ปันมาแลก มีเงินสักปันก็ขอแลก โอ้ เมินปอ 500 ปะละไปหยังละ อ่ะ เอาไปกั๋น เอาไปกั๋น แบงก์ปันแลกกับแบงก์ 500 วันนี้ผมจะไปทำบุญนะครับ ก็บ่เป๋นหยัง อันนี้ถือว่า 500 ผมทำบุญท่านก็แล้วกั๋นนะ ผมจะเอาสตางค์ไปซื้อสังฆทาน ตุ๊เจ้าตวนเจอ มันมืดสลัวสลัว ก็หันเป๋นแบงก์ปัน ก็เลยแบงก์ 500 อย่างนี้ไป พอเอามาส่องเป๋นแบงก์ โอ้ เรียบร้อยเลย เป๋นกระดาษบ่ดายเนี่ย พับเหีย ตังหน้ากระดาษถ่ายนะ ถ่ายสองหน้านะ แต่มัน คือเอามาส่องหัวมันนึ่งฮู้เลย ก๋ำดูกระดาษนึ่งฮู้เลยว่าของปลอม แต่ต๋อนตี้แรกนั่นน่ะ ขี่รถเก๋งมาทำทำ ไอ้ตุ๊เจ้าตั๋วนี้พอได้สตางค์ เอาแบงก์ 500 ไปแลกแบงก์ปัน ก็บ่ได้สนใจ๋ บ่ผ่อบ่กวยหยังอะ อาศัยกับ อาศัยพางสะ แล้วก็กวาดขยะ กวาดทำงานนำนั่นก็ พอเถิงขวาขวายมาเปิดผ่อ โอ้ เป๋นแบงก์กาโม่ ถ่ายเอกสารทั้งสองหน้า อันนี้เฮาต้องตัดความโลภออกก่อนนะ ถ้าสมมุติว่ามันเอาอะหยังฟรีๆ ของตี้มันได้มาฟรีๆ เนี่ย เฮาต้องคำนึงเถิงก่อน มันเหมาะสม เหมาะสมกับฐานะเฮา อันนี้แหละญาติโยม คนตี้บ่อยากจะจ้วยเหลือใผ เวลาประสบอุบัติเหตุข้างถนนหนตางหนตางนะ ก็บ่อยากจะไปเป๋นพยานในโรงในศาล บางคนกลับจากเป๋นผู้จ้วยคนอื่น กลับก๋ายเป๋นจำเลยเลย ไอ้คนตี้ถูกรถชนต๋อนนั้นมันสลบ ไอ้คนตี้มาผ่อน่ะ ไอ้คนตี้มาจ้วยน่ะ ก็บ่ฮู้ ก็ไปจ้วยอุ้มขึ้นรถแล้วไปส่งโรงพยาบาล ผลสุดท้ายตกเป๋นจำเลย กว่าจะสู้คดีได้นี่หมดเงินไปหลายแสน ผู้เสียหายบ่ยอมติด บ่ยอมต๋าย จ๋นกระทั่งพิสูจน์จากหลักฐานอย่างต่างๆ นานาเนี่ย บ่ใจ้สักกำ เป๋นรถแถมคันนึ่ง ตี้มาจ๋น มาทิ่มมาจ๋น อันนี้แหละญาติโยม หลายสิ่งหลายอย่างตี้เฮาจะต้องเข้าใจ๋ เข้าอกเข้าใจ๋เถิงความจริงของจีวิตอะ ธรรมะ ธรรมะตั๋วอันละหะตี้จะทำหื้อสังคมเฮาอยู่เย็นเป๋นสุข ศีล สมาธิ ปัญญา คือหมายความว่าบ่ไปจุ บ่ไปล่าย บ่ประกอบสัมมาอาชีพ ตี้มันเป๋นไปในตางลบ ตราบใดเมื่อเฮายังมีจีวิตลมหายใจ๋อยู่นี่ ยังขายยาบ้า ขายของผิดกฎหมาย ตี้อาตมาเกยอู้ว่าพุทธพาณิชย์ พุทธพาณิชย์เนี่ยเป๋นก๋านค้าขายตี้ถูก บ่ใจ้ค้าขายในสิ่งตี้ทำลายนะ ทะ แปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน พาณิชย์แปลว่าก๋านขาย หรือเป๋นพ่อค้า พ่อค้าตี้ขายของแบบมีผู้รู้ ผู้ตื่น ผู้เบิกบาน ฮู้หยัง ฮู้จักสินค้าตี้เอามาขาย มันอันตรายต่อผู้บริโภคก่อ มันอันตรายต่อสิ่งแวดล้อมก่อ ถ้ามันอันตรายต่อผู้บริโภค อันตรายต่อสิ่งแวดล้อม ยกเลิกในก๋านค้าขาย อย่างปัจจุบันเนี่ย คนมันฮู้ก่อ บ่ฮู้ว่า ฮู้เหมือนกั๋น แต่ยังถือว่าบ่ฮู้ก็แล้วกั๋นแหละ ค้าขายยาบ้า ยาม้า ยาอี ฮู้ ต้องฮู้ว่ายาประเภทนี้มันอันตรายต่อสิ่งแวดล้อม มันอันตรายต่อเยาวชนของชาติ แต่ก็ปากั๋นไปก๊าไปขาย อย่างประเทศใหญ่ๆ ประเทศอเมริกาค้าขายอาวุธ ถ้าอเมริกาบ่ผลิตอาวุธขึ้นมาเนี่ย หรือว่าบ่โรงงานบ่ผลิตอาวุธเนี่ย จาวบ้านจะเอาหยังไปยิงกั๋น อู้กั๋นไง ก๊าขายกั๋น แลกเปลี่ยนสินค้ากั๋น อยู่อย่างสันติภาพ อัพยาปัชชัง สุขัง โลเก ก๋านไม่เบียดเบียนกั๋นเป๋นสุขในโลก แต่อะหยังจะต้องมาเบียดเบียนกั๋น อเมริกาต้องส่งอาวุธยุทโธปกรณ์ไปประเทศยูเครน สู้กับรัสเซีย อย่าลืมว่าประเทศรัสเซียเนี่ย มีขีปนาวุธพลังปรมาณูนี่นักตี้สุดในโลกเลย ถ้ารัสเซียจ่งลงประเทศอเมริกาสักสามลูกนี่เรียบร้อยเลย ก๋ายเป๋นทะเลไปเลย อาจจะเป๋นไปได้นะ สมมุติเกิดสงครามโลกครั้งตี้สาม เพราะอเมริกาเกิดไปเนี่ยกับคนอื่นมานักแล้ว อาจจะโดนสักวันนึ่งอะ เนี่ยญาติโยม เพราะฉะนั้นอยากจะมีความสุข อยากจะมีความสุขเนี่ยก็ต้องหมั่นฮักษาศีล สมาธิ ปัญญา ศีลนี่ขจัดกิเลสอย่างหนาอย่างหยาบ สมาธิอย่างก๋าง ปัญญาขจัดกิเลสอย่างละ คือปัญญาในตางพุทธศาสนา รอบฮู้ในกองสังขาร รอบฮู้ทุกสิ่งทุกอย่าง ว่ามันจะเกิดอะหยังขึ้น ถ้าเฮาบ่จ้วยกั๋นฮักษาศีลธรรม เยาวชนละอ่อนสมัยนี้เนี่ย ไปแอ่วในผับในบาร์ ไปแอ่ว ไปหลงระเริง ไปกิ๋น ไปแอ่ว แอ่วผับ แอ่วบาร์ อย่างต่างๆ นานา สร้างความเดือดร้อนหื้อกับสังคม นี่แหละญาติโยม น่ากลัวเป๋นอย่างมาก ถ้าเฮายังลุ่มหลงกับกิเลสตัณหาเหล่านี้ ละอ่อนเป๋นเยาวชนของชาติ เหมือนกับต้นไม้ตี้ก่ำลังเจริญเติบโตในภายภาคหน้า จะเป๋นร่มโพธิ์ร่มไทรหื้อกับบ้านกับเมือง ปรากฏว่าต้นไม้มันพั่วมาตั้งแต่น้อย ระยะใดเนี่ย ก็น่ากลัวเป๋นอย่างมากนะญาติโยม เพราะฉะนั้นใผมีลูกมีหลาน ตั้งเป้าหมายหื้อลูกหลานไว้กับว่า บอกว่าชีวิตของลูกหลานตี้เฮา ตี้อยู่กับเฮาเนี่ย จะได้เอาเป๋นตำรวจ เป๋นทหาร เป๋นพยาบาล เป๋นวิศวกร แต่หื้อเป๋นแบบมีธรรมะ มีหน้าตี้ ฮู้จักห้ามจิตห้ามใจ๋ไว้ อย่างแรกเรื่องราวตี้เกิดขึ้นนะญาติโยม บ่กึ๊ดหื้อดีเลย เข่นฆ่ากั๋น โอ้ น่า ประเทศบางประเทศเนี่ย สร้างศาสนวัตถุ สร้างจ๋นชนิดตี้ว่าแผ่นดินฮับบ่ไหวแล้ว เกิดแผ่นดินฮับบ่ได้แล้ว แผ่นดินไหวเลย ตึกรามบ้านช่องญาติโยม โห มันแตระเนระนาด จะว่าภัยธรรมชาติก็ใจ้อยู่ แต่มันกึ่งภัยธรรมชาติ เพราะว่าสถานตี้แห่งนั้นเจาะ น้ำบาดาลถูกเจาะด้วยเสาเข็มตอหม้ออย่างต่างๆ สร้างอุโมงค์สร้างอย่างขึ้นมา แผ่นดินมันฮับบ่ไหว มันก็เลยเกิดแผ่นดินไหว คนต๋ายอู้เป๋นนับพันนับหมื่นเลยญาติโยม ประเทศลิเบียเนี่ยนะ เขื่อนแตก เพราะว่าฝนตก เขื่อนนี่ก็สร้างกั๋นลุ่มๆ ดอนๆ บ่เกยสนใจ๋ หน้าตี้ตั๋วเก่ามีแต๊ๆ บ่ผ่อบ่ป่อย ป่อยหื้อฝนตก ปรากฏว่าเขื่อนสองเขื่อนถล่มเข้ามาในเมือง คนเดี๋ยวนี้ต๋ายนี่นับยอดได้อยู่ประมาณสัก 5,000 กว่าศพ สูญหายไปเป๋นหมื่นนะ ไอ้สูญหายนี่เปิ้นถือว่าต๋ายละ บ่งอกบ่เงยละ แล้วเฮาจะทำอย่างใดกับสิ่งเหล่านี้ อันว่า ถ้าเกิดบ้านเฮาเนี่ยนะ บ่จ้วยกั๋นผ่อกั๋นก่อย สร้างแต่วัตถุ ศาสนวัตถุอย่างเดียว สร้างแต่วัตถุ แต่บ่สร้างจิตใจ๋คนเนี่ย มันก็แป๋งไปติ๊กๆ ได้สตุ้งได้สตางค์ รามบ้านช่องอย่างต่างๆ นานาเนี่ย แผ่นดินมันก็ทรุด พอแผ่นดินทรุด ธรรมชาติก็เล่นงานเอาคืนละ ธรรมชาติเอาคืนนะญาติโยม โอ้ หันในทีวี เขื่อนแตก เรียบร้อยเลย คนเนี่ย บางคนก็หลับอยู่ดีๆ รวดไปเลย ต๋ายทั้งครอบครัวเลย ยกครอบครัวเลย มีลูก มีหลาน มีเหลน ต๋ายหมด บ่เหลือสักคน เพราะมันล้น เพราะน้ำเขื่อนมันไหลมาแล้ว มาทีเดียวมาพึบพับสูงท่วมหัว ญาติโยมจะเอาจะวิ่งไปตางใด แล้วเรานอนอยู่ในห้อง ตื่นขึ้นมา โห อะหยังน้ำเต็มห้อง หายใจ๋บ่ออก อันนี้แหละ เฮาบ่คำนึงเถิงอนาคต คนสมัยโบราณเปิ้นทำคำนวณเถิงอนาคต สร้างบ้านสร้างเมือง เปิ้นจะทำอะหยังบ่ต้อง บัดเดี๋ยวนี้แข่งขันกั๋น สร้าง ใผเป๋นเจ้าของคอนโด ใผเป๋นเจ้าของอพาร์ตเมนต์ ใผเป๋นเจ้าของห้างสรรพสินค้าใหญ่ๆ ก็อวดกั๋น สร้างอวดกั๋น ผลสุดท้ายเป๋นอย่างใดเฮาก็ฮู้ อันนี้ก็ขอฝากเป๋นข้อคิดกับญาติกับโยมว่า ทรัพย์สมบัติตี้หามาได้เนี่ย มันเป๋นทรัพย์ มันเขาเปิ้นฮ้องว่า สมบัติผลัดกั๋นชม มีนาฬิกาหรูๆ มีปากกาหรูๆ มีเสื้อผ้าหรูๆ ราคาเป๋นหมื่นเป๋นแสนเนี่ย ใจ๊ได้ประเดี๋ยวประดาว เฮาต๋ายไปมันก็บ่ไปตวยเฮา ก็ละหื้ออนุชนรุ่นหลังเอามาใจ๊ต่อ แล้วเฮาจะต้องไปใจ๊ไปหามันอย่าง อิดก็อิด เหนื่อยก็เหนื่อย อันนี้แหละญาติโยมตี้จะเป๋นคำตอบในพุทธศาสนา ตี้พระพุทธเจ้าเปิ้นตรัสเอาไว้ว่า ปภัสสะระมิทัง ภิกขเว จิตตัง อาคันตุเกหิ อุปกิเลเสหิ อุปกิริตัง จิตใจ๋คนเฮานี่มันจะมี เปิ้นฮ้องว่ามันแผ่วพราวเป๋นบางครั้งเป๋นบางขณะ บางทีก็มีแขกมาเยี่ยมมาเยียน แขกตี้มาเยี่ยมก็บ่ได้มาเยี่ยมบ่ดายนะ เอาตุ๊กข์เอาโศกเอาโรคเอาภัยปนปวดหัวมาเยี่ยมเยียน เหมือนอาคันตุกะ บางทีมันก็มาเมิน มาเยี่ยมเยียนเฮา เกิดความตุ๊กข์เมินขนาดละ บางทีก็มาเยี่ยมประเดี๋ยวประดาว เจ็บต๊องกาเข้าห้องน้ำเข้าห้องท่า มันเป๋นทุกข์ประจ๋ำสังขาร จรหั้น ทุกจรนี่ก็คือว่า มันเมินก็จะเจอเตื้อ อาคันตุเกหิ อุปกิเลเสหิ อุปกิเลส สูญเสียญาติ อย่างสูญเสียสัตว์เลี้ยง ก็สูญเสียอะหยังต่างๆ นานาเหล่าเนี้ย แต่ถ้าคนเปิ้นมีธรรมะก็พอตี้จะบรรเทาลงไปได้ คนมีธรรมะก็ก๋ายเป๋นบ้าไปเลย ก๋ายเป๋นบ้าเป๋นบอไป เพราะว่าบ่สามารถจะทำใจ๋กับสิ่งตี้มันสูญหายไป อันนี้ก็ขอฝากเป๋นความฮู้หื้อกับญาติกับโยม ว่าเฮาอยู่ในบ้านในเมือง เหมือนอยู่ในป่าในเขา ในป่าในเขาลำนาไพรมันจะมีทุกอย่างสิงสารสัตว์ ถ้าเฮาบ่ฮู้จักป้องกั๋น เผลอๆ อาจจะโดนยุงตั๋วเดียวขบต๋ายก็ได้ เพราะเฮาบ่มีวิธีป้องกั๋น ป่าตี้เฮาอยู่นี่ก็ฮ้องว่าเป๋นป่าคอนกรีต ถ้าเฮาอยู่ในป่าแต่เฮาบ่ฮู้จักก๋านดำเนินชีวิต เฮาเข้าไปในป่าเนี่ย เฮาอาจจะต๋ายก็ได้นะ หลงป่า เหมือนกับเฮาหลงป่าคอนกรีต ลืมหูลืมต๋าบ่ได้ หลงป่า หลงในป่า ก็ยังมีโอกาสปิ๊กคืนได้อยู่ อาจจะมีคนไปจ้วย มีฮอลิคอปเตอร์ไปจ้วย สามารถกู้มาได้ หลายคนอะติดอยู่ในป่าหลายวัน หลงไปในป่า แต่ก็ยังจ้วยได้บ่ต๋าย มีโอกาส มีโอกาส บ่าเดี่ยวนี้มันมี เปิ้นมีโปรแกรมนะ สมมุติว่าใผจะไปแอ่วในป่านี่ เปิ้นจะหื้อพก GPS ไปตวย หื้อใส่ไปตวย GPS นี่สามารถชาร์จถ่านจากพลังงานแสงอาทิตย์ได้ เออ หันก่อ เฮาก็บ่หลงป่ากั๋นละ เฮาหลง ถึงแม้จะหลงก็ เปิ้นก็ติดต๋ามหาต๋าม GPS ตี้เฮาไป หันก่อ เฮาตี้มันหายไป แต่เฮาหลงในป่าคอนกรีต ถึงจะมี GPS มีหยังกั๋น มันบ่สามารถจะจ้วยได้ เพราะเฮาหลงคนเดียว คนอื่นบ่ได้หลงตวยเฮา พอคนอื่นบ่ได้หลงตวยเฮา เฮาก็สูญเสียอะหยังหลายสิ่งหลายอย่างลงไป เพราะบ่เข้าใจ๋ บ่เข้าใจ๋ชีวิต วิถีชีวิตของตั๋วเก่า เฮาเป๋นใผ อบายมุขแปลว่าทางแห่งความเสื่อม แม่ค่ำแม่คืนไปแอ่วในผับในบาร์อย่างเงี้ย อันนี้ก็เป๋นหลงละ ยิ่งเมาน่ะก็โดนเจ้าของ ยิ่งเมาเจ้าของผับเจ้าของบาร์ก็ยิ่งชาร์จ เอาบัตรฮูดก็ยิ่งชาร์จ ไปหลงนักร้อง ไปหลงแสงสีเสียงต่างๆ นานาเหล่านี้ บ่ใจ๊ปัญญาพิจารณาเนี่ย ญาติโยม อบายมุขทางแห่งความเสื่อม หนทางแห่งความเสื่อม ไปแอ่วแม่ค่ำแม่คืน ไปกิ๋นเหล้าเมายา ไปคบเปื้อนคบฝูงตี้บ่ดี อะหยังต่างๆ เหล่านี้น่ะ ตี้มันปรากฏอยู่ในหลักธรรมในทางพุทธศาสนาหมด หนทุกอย่างทุกข้อ ใค่อยากใค่ฝากญาติโยมได้นำเอาสิ่งเหล่านี้มาใจ๊หื้อมันเกิดประโยชน์นะ เฮาสมัยเฮาอ่อนน้อย เฮาก่อนเนี่ย เป๋นอ่อนน้อย ป้อแม่เปิ้นไปวัดไปวาเนี่ย เฮาก็ผ่อเป๋นตั๋วอย่าง ผ่อแม่เป๋นตั๋วอย่าง เปิ้นไปวัดไปวา ถือขันสลุงเข้าวัดเข้าวา บางทีก็ปาลูกปาหลานไปนั่งฟังเตสน์ฟังธรรม ต๋อนตี้ฟังเตสน์ฟังธรรม เปิ้นหื้อความเคารพอย่างดีเนี่ย คารวะสิกขา คารวตา ธัมมะคารวตาเนี่ย หื้อมีความเคารพต่อศีลต่อธรรม มาเถิงแต่ก่อนนี่นะญาติโยม คนเฒ่าคนแก่เปิ้นไปฟังเตสน์ฟังธรรมเนี่ย ฟังธรรมเป๋นผูกๆ ก่อนอาตมาภาพจ๋ำได้ว่า เรื่องนางนวล เรื่องนางนวล โอ้ ญาติโยมเปิ้นติดใจ๋ เฮาก็ได้สรุปธรรมว่า ผูกนั้นน่ะนะ เถิงต๋อนตี้พระเอกจะนะ ว่าพระโพธิสัตว์น่ะ เป๋นจานั้น เป๋นจานี้ ก็อธิบายหื้อเขาฟัง มาเถิงต๋อนนี้แล้ว เขาไปป่าไปปะสิงเสือสิงกระทิงแรด ไปปะใส่คนนั้นคนนี้คนพาล ก่ำลังต่อสู้ห้ำหั่นกั๋นเนี่ย อธิบายหื้อจาวบ้านฟัง คนบ้านก็แล้วก็นั่งฟังกั๋น นั่งฟังเตสน์ นั่งฟังธรรมกั๋นแต่ก่อน มาเถิงยุคนี้สมัยนี้เนี่ยมันเปลี่ยนแล้ว โครงสร้างมันเปลี่ยนแล้ว โซเชียลมันนัก ถ้าว่านะโมตัสสะภะคะวะโตนี่คนบ่ใค่ฟังกั๋นแล้วเนี่ย หมุนคลื่นไปอยู่ตี้อื่นเหีย แต่ถ้าเจอปัญหาขึ้นมาล่ะ โลกนี้คือปัญหานะญาติโยม โลกนี้มีแต่ความร้อน ความเย็นมันจะมีหรอก พอมันออกมาป๊นน้ำแข็งออกจากโรงงานมากั๋นไหน มีแต่ความร้อน ชีวิตนี้มีแต่ความทุกข์ ชาติปิทุกขา เกิดมาเป๋นตุ๊กข์ ชราปิทุกขา แก่มาก็ยังเป๋นตุ๊กข์ พยาปิทุกขา เจ็บเป๋นเย็นอุ่นก็ มรณะปิทุกขา แม้แต่ก๋านต๋ายก็ยังเป๋น อะหยังแล้วมันจะเป๋นจีรังยั่งยืนกับเฮาได้ ข้อกึ๊ดหื้อญาติหื้อโยมได้เอามาใจ๊เอามาปฏิบัติกั๋น เพราะว่าเดี๋ยวเนี้ยนะ สังเกตดูหื้อดีเต๊อะ คนจะทะเลาะเบาะแว้งกั๋นเนี่ย เกิดจากก๋านดื่มเครื่องดื่มของมึนเมา อย่างน้อยๆ ก็เหล้ายาป๋าปิ้งละ น้อยตี้สุดแต่พื้นฐาน แต่หนักตี้สุดนั่นก็คือยาบ้า ยาฝิ่น ยาไอซ์ บางประเทศตี้เปิ้นผลิตขายเนี่ย เปิ้นบ่จะกิ๋นกั๋นนะญาติโยม ยาประเภทนี้เปิ้นบ่กิ๋นกั๋น เปิ้นก็มาขายในเมืองไทยเฮาน่ะ เยาวชนไทยเฮาก็บ่ฮู้เรื่องฮู้ราวก็กิ๋นกั๋นไป กิ๋นกั๋นไป กิ๋นกั๋นเข้าไป เพราะฉะนั้นก็เฮาในฐานะตี้เป๋นชาวพุทธตี้ในสำเนาทะเบียนบ้าน คือหมายความว่าต่อเนื่องจากปู่ย่าต๋าทวด ตี้เปิ้นนับถือพระพุทธศาสนา เอาศาสนาเป๋นตี้เปิ้งตี้อาศัย เฮาก็ต้องสืบสานต่อเปิ้น วัฒนธรรมปื๊นบ้านล้านนา เป๋นความงดงามเป๋นอย่างมากญาติโยม ฝรั่งเปิ้นมาแอ่วบ้านเฮาเนี่ย โอ้ บางคน โดยเฉพาะบัดเดี๋ยวนี้คนจีนเปิ้นมาแอ่วกั๋นละ เปิ้นชอบ ชอบวัฒนธรรมไทย ชอบคนทางภาคเหนือ อู้ม่วนจ๋าหวาน มีจิตใจ๋อบอ้อมอารี วัฒนธรรมสิ่งเหล่านี้เนี่ยอย่าหื้อมันหายไป มีฝรั่งคนนึ่งบันทึกไว้นะ จอร์จ โคโรมินัส บันทึกว่าเคยมาเที่ยวเชียงใหม่ ไม่ใช่เมืองไทย มาเที่ยวเชียงใหม่ ปรากฏว่าตื่นสาย เพื่อนๆ ไปเที่ยวกั๋นหมด โอ้ ต๋ายละ กระเป๋าก็อยู่ตี้ห้องเพื่อน ไปเอาก็บ่ได้ กุญแจก็ไปอยู่ตี้แก ก็เลยเดินเซาะอะหยังกิ๋นเล็กๆ น้อยๆ ปรากฏว่าไปแอ่วในปอย ว่าคงจะเป๋นปอยหลวงหรือไม่ก็วันหยังสักอย่างนึ่งอะ คนในงานน่ะเอาของเนี่ยใส่ถุงใส่หยังมา บัดกิ๋นป้อมเสี้ยงมาซ้ำกั๋น โอ้โห ราคาถ้าไปซื้อนี่ โอ้ เป๋นหมื่นน่ะ แต่พี่น้องชาวล้านนามีจิตใจ๋อบอ้อมอารีเป๋นอย่างมาก มอบสิ่งของเหล่านี้ให้กิ๋น อะหยังตี้พี่น้องจาวเจียงใหม่เฮาเนี่ย มอบสิ่งเหล่านี้หื้อกับอาคันตุกะ แขกบ้านแขกเมือง เพราะน้ำจิตน้ำใจ๋ตี้เฮาได้ฮับจากพุทธศาสนา ฮับจากป้อจากแม่ เปิ้นอบรมเปิ้นสั่งสอน อันนี้แหละคือวัฒนธรรมงดงาม วัฒนธรรมแปลว่าความเจริญ วัฒนธรรมข้อนี้ก็คือเป๋นด้านสหธรรม ด้านสหธรรม คือหมายความว่าจ้วยเหลือเกื้อกูลกั๋น จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋น บ่ทอดบ่ทิ้งกั๋น ในฐานะตี้เฮาเป๋นคนมนุษย์อยู่ในโลกด้วยกั๋น อันนี้แกบอกว่ามีประเทศเดียวในโลกที่ทำแบบนี้ เกยมาหลายประเทศละ ต้องซื้ออาหารก๋านกิ๋นแปงแสนแปง นี่แกว่าผ่อ หู ผัดไทย ราดหน้า อะหยังซุปแจ่งซุปจิง จิ้นปิ้ง ไส้อั่ว อะหยังต่างๆ นานา ตี้ว่าใส่ถุงมากิ๋นตี้โรงแรมอะ กิ๋นจ๋นบ่อิ่ม บ่ต้องได้เสี้ยงสตางค์สักบาท สงสัยจะไปงานปอยหลวง ถ้าไม่งานวันเกิดของเจ้าอาวาส หรืองานหยังสักอย่าง แล้วไปมีโรงทานน่ะ ฝรั่งคนนี้ก็หลงมา เข้ามาไปเจอโรงทาน เอาเจ้าของ คนตี้เอาของไปทำโรงทานก็กวักมือมาแหละ ก็ไปเอา เปิ้นก็ใส่ถุงใส่หยังหื้อกิ๋นแหละ ปอดโธ่ แกว่า โอ้โห นึกว่าได้เสี้ยงตางค์เนี่ย บ่ได้เสี้ยงสัก เอาน้ำหื้อตวยนะ น้ำดื่มน้ำหยังหื้อตวย ดีอกดีใจ๋ก็เลยโพสต์ข้อความลงในนิตยสาร ลงในโซเชียลว่า โอ้ มาแอ่วเจียงใหม่ ในเมืองไทยมาเที่ยวเชียงใหม่ ไม่เสียเที่ยวนะ ได้กินอาหารอิ่มหนำสำราญ ปี้น้องชาวเหนือเฮามีจิตใจ๋อบอ้อมอารี แล้วเนี่ยญาติโยม ตี้อยากจะฝากเอาไว้หื้อกับอนุชนรุ่นหลัง อย่างญาติโยมตี้เป๋นป้อคนแม่คน ตี้เป๋นคนดูแลละเอกละอ่อนน่ะ เสี้ยมสอนละอ่อนหื้อมีสัมมาทิฏฐิ ตั้งแต่ยังเป๋นเยาวชน จะอย่าไปสร้างมิจฉาทิฏฐิกับละอ่อน ถ้าสร้างมิจฉาทิฏฐิ หื้อละอ่อนหลง ละอ่อนหลง เกลียดคนนั้น เกลียดคนนี้ เกลียดสถาบันนั้น เกลียดสถาบันนี้ ละอ่อนก็จะเป๋นไปตางตี้ลบ เยาวชนของชาติเนี่ยเป๋นหน่อเนื้อของบ้านของเมือง มีคนคนนึ่งทำ แล้วมีคนตี้สองทำ มีคนตี้สามทำ มีคนตี้สี่ทำ ก๋ายเป๋นขบวนก๋านใหญ่โต ต่อไปใผว่าบ่ได้ละ ป้อแม่จะด่าก็ด่าบ่ได้ละ อู้ อย่างงี้ไม่เบ่งไม่ดีกว่า ว่าถ้าแม่ไม่เบ่งหนูมาแม่ก็ตายท้องกลม หันละ มันเถียงอย่างนี้นะละอ่อนมาเดี๋ยวเนี่ย โอ้ เถียงอย่างนี้มันไม่ใช่ลูกคนแล้ว เป๋นลูกลิงแล้ว อย่างนั้นแม่ก็เป๋นลิงเนี่ย เอา ว่าแม่แถม อันนี้ญาติโยม บ่ฮู้จะเยียะอย่างใดเนี่ย เฮาห่างจากสิ่งเหล่านี้ไป หมั่นเข้าวัด หมั่นฟังเตสน์ฟังธรรม ปาลูกปาหลานไปกิ๋นไปตาน ตานเข้าหาป้อหาแม่ หาอุ๊ยหาปู่ย่าตาทวด ถ้าเวลาเฮาต๋ายไปละอ่อนก็จะได้ตานเข้าหาเฮาเนี่ย อุทิศส่วนบุญส่วนกุศล แต่ในขณะเดียวกั๋นตรงกั๋นข้าม เลี้ยงลูกแบบสปอยล์ ถ้าอยากกิ๋นหยังก็กิ๋น ก็ได้หยังก็หื้อหมด ผลสุดท้าย ละอ่อนมันก็เลยก๋ายเป๋นคุณหนูไปนะ เลี้ยงแบบลูกแบบคุณหนู ละอ่อนก็เกิดความก้าวร้าวละนะ เกิดความก้าวร้าว บ่อยู่กับร่องกับรอยละ ใผว่าหยังบ่ได้ละ ต๋าขวางละ นมแม่ตี้เป๋นวิตามินสูง ละอ่อน เอาหื้อเลี้ยงละอ่อน แม่บ่ยอมหื้อลูกกิ๋นนะ กั๋วนมจะหย่อนจะยาน ซื้อนมงัวนมหยังหื้อลูกกิ๋น สารตี้อยู่ในนมงัวเนี่ย มันคือสารซิลิแคลิอาเกียเนี่ยนะ ตี้มันจะไปคัดหลั่งออกมาเปื้อจะหื้อมีความสัมพันธ์กับลูก ป้อกับบัวกับแม่ หายซับ บ่มีละ มีแต่นมงัว ใผว่ามันได้ขวา ต๋าขวางเข้าใส่ละ สมัยนี้ น่ากลัวนะญาติโยม ขอฝากไว้เน่อ ในรายการวันนี้ ตานธรรมทางสงบเนี่ย ต้องจากลาญาติโยมไปในเพลงของอินเดีย เพราะเฮาจะต้องเปลี่ยนแปลงกั๋นไป ฉะนั้นก็เดือนนี้เดือน 12 วันปี๋นี้ยี่เป็ง อันนี้ปี๋นี้ก็วัน 12 เป็ง ตรงวันตี้ 29 วันศุกร์ตี้ 29 ตี้จะเถิงเนี่ย ทำศีลนี่ก็ศีลหน้า ตรงวันตี้ 22 มันขึ้น 8 ค่ำ จากขึ้น 8 ค่ำก็เป๋นเดือน 12 ตี้เฮาจะได้ตานขันข้าวหาป้อหาแม่ ตานขันข้าวหาปู่ย่าต๋าทวด ตานขันข้าวหาบุคคลอันเป๋นตี้ฮัก บุคคลตี้จากโลกนี้ไป หรือเป๋นเจ้าฟ้าเจ้าแผ่นดิน ตี้เปิ้นสร้างบ้านแป๋งเมืองหื้อเฮาได้อยู่ได้อาศัย ตานขันข้าวหาเปิ้น อุทิศส่วนบุญส่วนกุศลไปหื้อเปิ้น เปิ้นล่วงลับดับขันธ์ไปแล้ว สมัยแต่ก่อนเปิ้นก็เอาเลือดเอาเนื้อเอาชีวิตเขาแลก กว่าจะได้มาซึ่งผืนแผ่นดินอันยิ่งใหญ่แห่งนี้ บ่ใจ้ของง่ายๆ บ่ใจ้ของง่ายๆ นะญาติโยม อย่างต๋ำนานตี้เกิดขึ้น เจ้าราชบุตรนี่เอาหมาเมี้ยมาเป๋นเปื้อน เดินทางมา เรื่องเหล่านี้จะอู้ในวันศุกร์หน้า ว่าหมาเมี้ยมีจริงหรือไม่มีจริง นักวิชาการท่านหนึ่งบอกไม่มีจริง บางคนก็บอกมีจริง บางคนก็บอกไม่มีจริง จนกระทั่งเจ้าราชบุตรจนต้องไปกิ๋นยูกกิ๋นยา กิ๋นติดเหล้าติดเบียร์ เพราะหยัง เพราะกุ้มอกกุ้มใจ๋ตี้หื้อหมาเมี้ยหนีออกจากบ้านจากเมือง พระองค์ก็สวรรคตในอายุได้ 30 ต๋ามต๋ำนานนะ เพราะมันเปิ้นจารึกไว้ตี้หั้นนะว่าอายุได้เต้าใดเจ้าราชบุตร นี่นะ มันเกิดขึ้นมาจริง เพราะอะหยัง เพราะความฮักบ้านฮักเมือง จึงบ่อยากหื้อบ้านเมืองเนี่ยนะ จะต้องเป๋นตกเป๋นอาณานิคมของคนอื่น ถ้าสมมุติว่าลูกศรีสะใภ้ของเมืองเชียงใหม่เนี่ย ล้านนาเนี่ย มาเป๋นคนพม่าเนี่ย เอาละ มาแล้วเนี่ย ประเทศกระหายสงคราม กระหายสงครามอย่างประเทศอังกฤษมาแล้ว ดีบ่ดีมันจะมายึดเจียงใหม่เฮาเนี่ย ยึดเจียงใหม่บ่ปอ ยึดกรุงเทพฯ เออ ตกเป๋นเมืองขึ้นของเปิ้นน่ะ เพราะเปิ้นตัดไฟแต่ต้นลม ถึงจะฮักกั๋นขนาดไหนก็ต๋าม เปิ้นก็เป๋นละเปื้อบ้านเปื้อเมืองไว้นะญาติโยม วันนี้ก็ขอจากญาติโยมไปก่อนเด้อ ขอความเจริญงอกงามในธรรม จงมีแก่บรรดาท่านสาธุชนทุกบริษัททุกๆ ท่าน ขอ